ฉีดยาบักทุเรียน วางแผนเพื่อว่าที่จะเป็นปีหน้าบ่ บำรุงมัน ครับ เริ่มบำรุงมัน เฮ็ดสวนบักทุเรียน เทื่อสิถืกของป้อเป่าก็จ่ม ของป้อเป่าหน่วยน้อย ปัญหาหน่วยน้อย ปีนี้หน่วยบ่ได้พอ 3-4 กิโลคือเขาเจ้า ได้กิโลกว่าๆ 2 กิโลต่อหน่วย ว่าเป็นนำปลา เลี้ยงปลาอยู่ในน้ำเอามาหดนะ เฮ็ดขุดสาแล้วก็เลี้ยงปลา ขุดสาแล้วก็เลี้ยงปลา บาดน้ำปลาที่มันคาวปลานั่นน่ะ หดบักทุเรียนว่ามันไปดอบหน่วยให้มันบ่ใหญ่นะ บ่ใหญ่ ก็เลยขายบ่ได้หลายคือหมู่นะ ตัวนี้เป็นเหตุผลหนึ่ง จั่งว่าแต่ละคนเนี่ยก็เฮ็ดหาเบิ่ง เฮ็ดหาเบิ่ง ของแม่แอมมื้อเช้า เอามามื้อเช้า หน่วยใหญ่ดีไหม เป็นหน่วยเดียวคือกัน หน่วยเดียว เป็นหน่วยใหญ่ บัดหน้าปิดออก โอ้ย เป่ามัน 60 70 หน่วย ดก ของเรามันดกอยู่ แต่ว่าเราว่ามันหน่วยน้อย หน่วยได้หน่วยกิโล 2 กิโลนะ ขาย ขายบ่ได้เงินหลายนะ อยากได้หลายหลาย บ่ หน่วยมันออกไว้ได้หลายโพด มันก็โตดมันบ่ เบิ่งนั่นละ เบิ่งข้อมูลทุกคนนั่นล่ะนะ เบิ่งข้อมูลผู้นั้นผู้นี้ แล้วก็ลองเฮ็ดเบิ่ง ไผเฮ็ดได้หลาย ได้ใหญ่ หน่วยใหญ่มันก็ถืกของผู้นั้นล่ะ เบิ่งพวกเขาเจ้าเฮ็ดประสบผลสำเร็จนะ เกี่ยวกับเรื่องนั้น ไผสิจะเฮ็ดได้เฮ็ดถืก เฮ็ดบักทุเรียน สูตร บ่มีสูตรตายตัว บ่มีสูตรแน่นอน ขึ้นอยู่กับปรับเปลี่ยนไป แล้วตั้งแต่ตัวนี้ ไผเฮ็ดได้ก็คือผู้นั้นแหละประสบความสำเร็จ เกี่ยวกับเรื่องการปลูกหมากไม้หมากไล่ตัวนี้ วันนี้มีนาคครบสาม สามนาค สามนาค นาคไอ้แม็กนี่มาฮอดจัก ตั้งแต่วันที่เท่าใดมานี่ จำได้อยู่บ่ จำบ่ได้ อาตมาก็จำบ่ได้ ฮะ เป็นเดือนแล้วบ่ มื้อใดน้อ ไผจำได้อยู่บ่โยมแม่ มาแต่วันที่ ย่านวันที่ 6 ประมาณนั่นล่ะ คร่าวๆ อยู่ว่าประมาณ 6 7 6 7 เดือนพฤษภา นั่นล่ะ แม่นหยังล่ะตกลงมา ขี้เกียจ บ่แม่นตายแล้วบ่ แค้นน่ะติ คือปานนี้นะ ตกใส่อันนี้ เป๊ะโลดว่าซั่น แต่มันหลายอะพะโล ขี้เกียจ มีแต่ขี้มัน ขี้เกียจ อาศัยอยู่นำคนนะ อยู่นำคน อยู่นำกัน บ่ได้ไปเกิดไปคานไสล่ะ เป็นขี้เกียจ แจ๊ะแจ๊ะแจ๊ะอยู่นะ ขี้เกียจ ต้องไปฟังนิทานหลวงพ่อจงเว้า ขี้เกียจนะ ลางเทื่อก็จกแทะ จกแทะ เพิ่นว่านะ คนมักแต่งตัวสวยงามนะ แต่งเสียบใน หวีผม เสยผมนะ ได้ฟังอยู่บ่พ่อนุ่น อันนั้นหลวงพ่อจงเพิ่นสิมักเทศน์นั่นนะ เวลานี่เห็นคนเข้ามาในศาลา หม่องเพิ่นอยู่ หม่องเพิ่นเฝ้า จบแทะ จบแทะ เพิ่นว่านะ ท้วง มันเคยแต่งตัวหล่อนะ แต่งตัวงาม คนติดความสวยความงามนะ เห็นคน เห็นอันนี้ต่างๆ นะ เว้าเกี่ยวกับเรื่องเปรียบเปยนะ เกี่ยวกับเรื่องเอาธรรมะมาเทียบเคียงนะ เว้าให้ญาติโยมฟัง พอได้เกิดข้อคิดเตือนใจ ส่ำกับเพิ่นมักเว้าอันภาษิต หรือว่าคำเว้าที่ว่าอัน เสือกผูกคอ ปอผูกศอก ปอกสวมตีน นอนกิ้งเกือกในวัฏสงสารนะ ตัวนี้เพิ่นก็มาเทียบเคียงกับความยึดติดผูกพันของคนนะ ของคนของสัตว์ แต่ว่าตัวนี้ใส่สำหรับคนเป็นหลัก ฮักเมีย ฮักลูก เพิ่นว่า เปรียบเสมือนกับเชือกผูกคอ ฮักเข้าของเงินทอง เปรียบเสมือนกับปอผูกศอกนะ อีกอันหนึ่ง อีกอันหนึ่ง ปอกสวมตีนนะ นอนกิ้งเกือกในวัฏสงสาร ไปไสก็บ่ได้ เพิ่นว่า ปอกมันยึดตรึงนะ จิตใจของคน ของสัตว์ไว้นะ ฮักเมียฮักผัว ฮักเมียฮักผัวนะ เป็นเครื่องจองจำ เพิ่นว่า ตัวนี้ใช้สำหรับอันภาษิตธรรมะมาเปรียบเทียบ บ่ได้เฮาเกิดข้อคิดหั้นนะ ก็แม่นความเพิ่น แม่นความธรรมะนะ ไปไส เดินทางไปไส อยู่ไส คันคนมีเมียมีผัว ก็เป็นห่วงกัน คิดฮอดคิดถึงกัน ไปไสก็บ่มุม หนีบ่วิดนะ คิดฮอดคิดถึงก็ต้องได้เวียนกลับมาหากัน ไปไกลปานใดก็ซ่าง บัดสุดท้ายก็ต้องกลับมาหากัน เพราะว่ามันเป็นห่วงกัน ฮักเมียฮักผัว เพิ่นว่า บาดฮักลูกฮักหลานนะ คือจั่งปอผูกศอก เพิ่นว่า คิดฮอดลูกคิดฮอดหลานนะ ไปทำงานอยู่ไสก็คิดฮอดคิดถึง ก็ต้องเป็นห่วง โตอยู่ไกลแต่ว่าใจคิดถึง เพิ่นว่า คิดฮอด ใจมันผูกพัน คิดฮอดคิดถึง ยุคคุมื้อแฮ่งมีโทรศัพท์ ก็โทรหากัน แม่นไปทำงานอยู่ต่างประเทศ ลูกหลานอยู่ประเทศไทยจั่งซี้ ก็โทรมาหา คิดฮอดคิดถึงกันนะ มันก็เป็นเครื่องผูกพันจองจำไว้ ไปไสก็บ่วิดบ่มุมจากครอบครัว สามีภรรยาลูกหลาน บาดอันสุดท้ายเพิ่นว่า เกี่ยวกับเรื่องทรัพย์สมบัติเงินทองของใช้ต่างๆ ที่หามาที่มีอยู่ ที่เจ้าของครอบครอง ใช้ชีวิตครอบครองอยู่ ไปไสก็เป็นห่วง เป็นห่วง ย้านของที่มีอยู่ ย้านของที่ครอบครองอยู่นั่น ถืกคนมาลักบ้าง ถืกเพิ่นมาแย่งบ้าง เป็นห่วงนะ แม่นไปทำงานอยู่ไสต่างประเทศ ต่างจังหวัด ก็ไปบ่ดน ไปได้บ่ดนบ่นาน ต้องเที่ยวกลับมาเบิ่งมาส่องเบิ่งนะ นี่ละมันเป็นเครื่องจองจำ จองจำชนิดหนึ่งนะ จองจำคน จั่งว่าผู้ใดบ่มีลูกบ่มีเมีย มันก็ง่าย บ่ได้คิดฮอดคิดถึงนะ บ่ได้คิดฮอดคิดถึงนะ ส่ำกับการออกบวช การออกบวชนี่ก็หมายถึงว่าตัด หรือว่าปลงวางภาระเกี่ยวกับเรื่องในส่วนนั้นออก แม่นสิบ่ได้เบิด แต่ว่าก็ได้วางได้หลายเติบ กว่าการมีครอบครัวที่เป็นญาติเป็นโยม ที่มาปฏิบัติธรรมจำศีล อยากปฏิบัติให้มันจิตใจมันว่างๆ เห็นบ่ คือจั่งหลวงปู่ชาเพิ่นเว้า อาตมาเปิดเทศน์ให้ฟัง มานั่งสมาธิ นั่งภาวนา เพิ่นว่า อยากให้แต่มันสงบสงบ มันก็บ่สงบนะ เพราะว่าใจมันบ่ปล่อยวาง นั่งคือเฉพาะร่างกาย ขาขวาทับขาซ้าย มือขวาทับมือซ้าย ตั้งกายตรงหลับตาอยู่ แต่ว่าจิตใจมันบ่ปล่อยบ่วาง นั่งมันก็บ่สงบ บ่เป็นสมาธิซะ หลักอีหลี หม่องเอาอีหลีก็คือการเฮ็ดให้จิตใจนั่น มันปล่อยมันวาง ปล่อยวางแล้วก็ต้องมีสติตั้งมั่นอยู่เฉพาะหน้า ในหลักสติปัฏฐานสี่คือกาย มีสติรู้กายอยู่ เบื้องต้นรู้กาย เวทนานี่ รอคอยให้มันเกิดขึ้นแฮงๆ ซะก่อน จะค่อยไปรู้ได้ รู้ได้โดยที่ใจบ่หนีนะ ทีแรกคือรู้กายซะก่อน กายก็หมายถึงว่ารู้ลมนั่นแหละ รู้ลมทั่วถึงกาย ตามที่อาตมาเว้านี่แหละ มันรู้ง่าย ตัวนี้รู้กาย อาตมาก็เลยใช้ตัวนี้เป็นหลัก แล้วก็แนะนำ แล้วก็บอกผู้ใดพอสามารถจะเฮ็ดได้นะ หรือว่าผู้ใดบ่สัปปายะ หรือว่าเคยเฮ็ดอันใดมันชัด ก็เอาตัวนั้นก็ถืกบ่ผิดนะ เว้ากับเรื่องกรรมฐานนี่ แต่ว่าต้อง เฮ็ดไปแล้วก็คือจิตใจมีสติอยู่กับกาย อย่าถิ่มสติปัฏฐานสี่ คันอยู่ในหลักสติปัฏฐานสี่นี่ ถูกต้องตามหลักการปฏิบัติของพระพุทธเจ้านะ ให้รู้กายอยู่ รู้เวทนาอยู่ รู้จิต และก็รู้ธรรม นี่ละสี่อย่าง เป็นองค์ของการตรัสรู้นะ คอยรู้ไปตามลำดับ แม่นจะต้องการที่จะไปเกิดสวรรค์ ไปเกิดพรหม ก็ต้องอยู่ในแวดวงของสติปัฏฐานสี่นี่นะ เพียงแต่ว่าความหยาบ ขนาดหยาบ ขนาดกลาง ขนาดละเอียดนะ มันก็ส่งผลหรือว่าตอบแทนให้ผลเนี่ยก็ต่างกันนะ ในส่วนนี้ จั่งว่าเวลานั่งภาวนา นั่งไปเกิดสวรรค์ก็ได้ นั่งไปเกิดพรหมก็ได้ นั่งให้มันเกิดนิพพานก็ได้ ในส่วนนี้ ขึ้นอยู่กับว่าเฮาต้องการที่จะเข้าถึง ต้องการจะได้ผลแบบใดนะ ต้องอาศัยการปฏิบัตินี่แหละนะ การปฏิบัติ รู้กายนะ รู้กาย คันคนรู้ลมได้ ลมปลายจมูก คันรู้ได้ชัด บ่เคลื่อน บ่หนี มันหนักแน่นอยู่หั่น ก็ให้รู้อยู่หั่น เพียงแต่ว่าเฮ็ดติดต่อไปแล้วมันสิรวมกัน มันสิชัดอยู่หั่นนะ มันก็สิเป็นองค์ของความสงบนะ เข้าสู่สมาธิ แต่ว่าคันลองเฮ็ดไปรู้อยู่ที่ปลายจมูก รู้อยู่ที่อาการลมเข้าลมออก มันรู้บ่อยู่ได้นาน มันรู้บ่ชัด มันรู้เพียงแค่ผิวเผินจั่งซี้นะ มันก็หายไปนะ หายไป ไปรู้แนวอื่นไป มันถิ่มลมเข้าลมออกอยู่ปลายจมูก เฮาก็ลองมาฝึกรู้ให้มันทั่วถึงกายนะ อาศัยกายนี่เป็นฐานใหญ่ในการรู้ มันสิง่ายกว่า ตามอาตมาบอก ตามสูตรอาตมาเด้ ที่ได้ลองฝึกหัดปฏิบัติมา ตัวนี้รู้ง่าย รู้ง่ายแล้วก็บ่ทุกข์นำ บ่ทุกข์ บ่กดดัน บ่กดดันนะ เพราะว่ามันเที่ยวอยู่ในร่างกายนี่นะ มันก็ปลอดโปร่ง การไปรู้อยู่ที่ปลายจมูก ลมเข้าลมออกอยู่ที่ปลายจมูก บาดนี้มันมีบางครั้งที่มันได้ บ่ว่าบางครั้งดอก ทุกคนต้องเป็นนะ ก็มันรู้ชัดอยู่ที่ปลายจมูกอย่างเดียว มันก็เป็นองค์ของสมาธิไปแล้ว แต่ว่าการฝึกหัดปฏิบัติเริ่ม หนึ่ง สอง สาม ไปนี่ มันก็ต้องหายนะ คือสติมันหายไปจากรู้ปลายจมูกนะ บาดมันก็เกิดความหนหวยบ้างนะ กำลังรู้ที่ดีอยู่ บาดก็เบ็ดหนีไปสู่หม่องอื่นนะ หายไปเทื่อหนึ่ง เทื่อสอง เทื่อสามไป บาดนี่จิตใจก็เกิดความหงุดหงิดรำคาญนะ เพราะว่ามันคุมบ่อยู่ คุมบ่ได้นะ เจ้าของก็รำคาญเจ้าของ ใจก็เป็นโทสะขึ้นมานะ มันก็บ่เป็นกลาง บ่เป็นธรรมชาตินะ มันก็บ่เกิดผล แต่ว่าการรู้ทั่วถึงกาย ลมเข้าทั่วถึงกาย รู้ทั้งลม รู้ทั้งกายขยับ รู้ได้ง่าย แล้วก็หลงได้น้อยนะ หลงยากนะ หลงยาก เพราะมันมีกายเป็นเครื่องยึดอยู่ จะหลับก็ซ่าง ผู้มักหลับนี่ รู้กายนี่ก็สิซ่อยได้หลายนะ ซ่อยได้หลาย ไอ้ความฟุ้งซ่านคือกัน มันออกไปเนี่ยก็ดึงมาไว้อยู่ที่กาย อาศัยกายเป็นตัวดึงมา มันก็ง่ายอีกนะ ในส่วนนี้ บาดนี้เวลามันเริ่มสิเคลิ้มๆ สิหลับ มันสิมีอาการของมันอยู่ อย่าไปนั่งให้มันหลับ การนั่งภาวนา ฝึกหัด กะว่ามันสิหลับนี่ มันก็สิมีอาการค่อยๆ เบาไป สะลึมสะลือไป เห็นบาดนี่ เห็นแล้วก็ต้องแก้ในขณะนั้นก่อน อย่าฟ้าวให้มันหนักขึ้นมา คันมันหนักขึ้นมา แก้บ่ทัน มันก็เข้าสู่ความหลับ มันสิมีอาการอยู่ อาการที่มันสะลึมสะลือ เริ่มสะลึมสะลือนะ เริ่มบ่ชัด ให้ฮู้โลดว่าเริ่มเข้าสู่ความหิวนอนนะ เข้ามาครอบงำ ต้องฟ้าวพลิกแพลงแก้ไขในขณะนั้นนะ เป็นความฉลาดในจิตใจของแต่ละคนในการฝึกหัดปฏิบัติ จะค่อยสิก้าวหน้า บางคน คันเห็นมันเริ่ม ะเริ่มสะเล่อแล้ว ฮู้ก่อน ก็แผ่ขยายความรู้สึกนั่นให้ไปทั่วกาย ทั่วกาย ตัวนี้บ่ได้ขยับเด้ แต่มาบอกช่วงบางค่ำนี่ สำหรับผู้ที่นะ บ่ทันเก่ง แต่ว่าเห็นอาการของความหลับมันเริ่มเข้ามา คืบคลานเข้ามา ครอบงำจิตใจน่ะ เริ่มมีความรู้สึกเห็นก่อนจั่งซี้ แต่ว่าบ่ฮู้วิธีการแก้ หรือว่าแก้บ่ได้ กำหนดบ่ได้ บังคับบ่ได้ บอกบ่ได้ บอกจิตใจเจ้าของนั่นบ่ได้ ก็อาศัยการขยับนิ้วจั่งซี้ ซ่อยได้ ซ่อยได้ ขยับมันสิซ่อยเฮ็ดให้จิตใจเนี่ย คือความรู้สึกนั่น มันแผ่ซาบซ่าน ขยายออกมาจากวงความหลับนั่น คือความหลับใหลมันเริ่มสะเริ่มสะเล่อนั่น แผ่ออกมา มันก็ค่อยแผ่ออกไป อาศัยการกระดิกนิ้วนั่นล่ะ เป็นจุดเริ่มต้น ในการแผ่ความรู้สึก แผ่สติออกไป บาดนี้มันก็สิ สติมันค่อยคืนมา เพราะว่ามัน คำว่าแย่งชิงพื้นที่ของถีนมิทธะ กับความหิวนอนนะ มาแย่งพื้นที่ ทีแรกกัน ถีนมิทธะคือความหิวนอนน่ะ มันเข้ามาแย่งความรู้สึกของสติของเฮานี่ ค่อยหดเข้าเหลืออยู่น้อยเดียว คันมันแย่งชิงพื้นที่ของความมีสตินั่น จนได้ 100 เปอร์เซ็นต์ในร่างกายนี่ ในจิตใจนี่ มันก็ดับไปเลย ดับปึ๊บไปนะ จักอยู่ท่าใดก็บ่จัก บาดตัดขาดจากความรู้สึกเลย บาดมืดไปเลย เบิดไปเลยนี่ ดับปึ๊ดไปเลย นั่นคือความหิวนอนมันครอบงำน่ะเต็ม 100 เปอร์เซ็นต์ บ่ฮู้จักเลย บาดนี้ก็หลับไป หลับท่านั่งนี่ก็บ่ฮู้จักว่าเจ้าของหลับ โกนพร้อมก็ยังบ่ฮู้จักว่าเจ้าของโกน นั่นคือความหลับมันเข้าครอบงำเต็ม 100 เปอร์เซ็นต์ บาดนี้ในเมื่อเฮาเห็นจั่งซั้น บาดนี้เฮาก็อาศัยปัญญาซ่อยแก้ไขถีนมิทธะ คือความหิวนอน ใช้อุบาย บ่ได้ตายตัวเด้ บางคนกระดิกนิ้วตีนก็ได้ แล้วแต่ความเหมาะสม ปัญญาแต่ละคนในการแก้ไข ฝึกหัดให้สติมันเกิดขึ้นนั่น บ่คือกัน เขาใช้ว่าปัญญา ปัญญาในการแก้ไข สู้กับกิเลสตัณหาของเจ้าของในการฝึกหัดปฏิบัติภาวนา ขอเพียงแต่ว่าให้สามารถจะผ่านอุปสรรค คือผ่านนิวรณ์นั่นไปได้เป็นพักๆ เป็นชั่วคราวไป ก็ถือว่าใช้ได้ ถือว่าใช้ได้ แต่อาตมาเว้าหมายถึงว่า แนะนำวิธีหนึ่งซื่อๆ นะ คือการกระดิกนิ้ว อาตมาก็ใช้มาเบิดละทุกอย่าง หาวิธีการใช้ก็จะค่อยมาบอกญาติโยมนะ ซ่อยได้ เวลามันหนักมาก กระดิกนิ้วจักหน่อย ให้มันสู้กันในขณะที่มันเกิดขึ้นนะ โจ้กันจักหน่อยนะ ส่ำกับก็ตีมวย ค้ำกันซะก่อน ต่อไปมันก็เบิดยกเองมัน เบิดยกแล้วก็ได้พักนะ ได้พัก ขอเพียงแต่ว่าอย่าถืกเขาน็อกนะ ในยกนั้น สู้ พยายามถ่วงเวลาไว้ เดี๋ยวเหตุการณ์มันก็ผ่านไป ผ่านไปแล้วก็ผ่านไป ผ่านไปแล้วมันก็กลับคืนมาเป็นปกตินะ ปกติ นี่คือการปฏิบัติสู้กับนิวรณ์ การหลับเนี่ย ถ่วงเวลา ถ่วงเวลาไว้ชั่วคราวหนึ่ง นิวรณ์น่ะที่มันเข้ามานั่น คันเฮาบ่ยอมแพ้ต่อมัน คันเฮาถ่วงเวลาสู้กันได้จักหน่อยหนึ่ง บาดนี้มันสิค่อยหายไป มันบ่เกิดอยู่ได้ตลอด แล้วก็บ่ได้เกิดได้นาน มันสิมาเป็นพักๆ เป็นพักๆ เป็นช่วงๆ นะ สังเกตเบิ่งติล่ะ ไผเคยสังเกต เคยเห็นบ่ แม่แอมสังเกตเห็นอยู่บ่ เคยเห็นอยู่บ่ มันเข้ามา มันผ่านเข้ามา ใช้เวลาจักนาที ไอ้ความ ฮะ นั่นแหละ หมายถึงว่ามันเกิดขึ้นของอันแม่แอมเนี่ย มันสิเกิดขึ้น เอาเริ่มต้นซะ เทื่อแรกนั่นนะ มันสิเกิดขึ้นจักนาที คำนวณคร่าวๆ กะๆ เอาจั่งซี้นะ คิดว่า ประมาณนาที 2 นาทีนี่ล่ะค่ะ เออ ก็ถือว่าโดนเติบอยู่เด้อค่ะ หน่อยเทื่อสิ ลางเทื่อก็เจ็บมันคือกัน คันเฮาบ่หาวิธีแก้ มันก็สิครอบงำเฮานะ เฮาก็ผ่านบ่ได้ ผ่านบ่ได้ ขึ้นอยู่กับว่า นะ มันสิเกิดขึ้น มันสิจ่ออยู่หั่นล่ะ จ่ออยู่ชั่วคราว แต่ว่าคำว่านาทีของแต่ละคนนี่บ่ท่อกัน บ่ท่อกัน บางคนนี่จ่ออยู่โดน บางคนก็จ่อชั่วคราวหนึ่ง มันก็หายไป แต่ว่ามันบ่ได้เกิดเทื่อเดียวเด้ การเฮาปฏิบัตินี่บ่ได้เกิดเทื่อเดียว มันสิมาเป็นช่วงๆ สมมุติว่าอดนอน ใช้คำว่าจั่งซี้ซะ สิเห็นอดนอนเบิดคืนนะ คืออาตมาอดนอนปฏิบัตินี่ สิเห็น มันสิเกิดขึ้นเรื่อยๆ เกิดขึ้นเรื่อยๆ มาเป็นช่วงๆ นะ เป็นช่วงๆ ขึ้นอยู่กับว่าคืนหนึ่งนี่สิเกิดจักเทื่อ แต่ว่าอย่างน้อยๆ แล้วบ่หลุดสองสามเทื่อ มันสิมานะ ทีแรกน่ะก็บ่ปานใดดอก ด่านแรกนั่น เกิดขึ้นมานี่ คันหาวิธีชนะได้ ผ่านไปนะ จิตใจก็ผ่องใส แต่ว่าช่วงเกิดเทื่อสองเทื่อสามไปแล้วบาดนี้ เฮาสิอ่อนเพลียบาดนี้ เฮาสิสู้ชนะได้ยากกว่าทีแรกนะ การปฏิบัติ แต่ว่าต้องได้ลองเฮ็ด ต้องได้เห็นนะ สิม่วน คันสู้ชนะไปเทื่อละด่านสองด่านนี่ มันสิมีกำลังใจจากการปฏิบัติ นั่นล่ะ วิธีการปฏิบัติให้มันได้กำลังใจ ต้องให้ได้สู้เด้ ก็สินั่งสบายไปซื่อๆ นี่ บ่ได้สู้กับนิวรณ์ต่างๆ นี่ มันก็บ่เกิดกำลังใจจากผลของการปฏิบัตินะ นั่งไปเบิดเวลาไปแล้วก็กลับไปนอนธรรมดา บ่ได้สู้ บ่ได้ฝืน การสู้การฝืนนี่ การปฏิบัตินี่ แล้วก็ได้ผ่านไปโดยอาศัยธรรมะ บทใดก็ตามซ่าง เลือกเอามาใช้ในขณะนั้น ตัวนี้ได้กำลังใจ สู้ไปเรื่อยๆ เฮ็ดไปเรื่อยๆ แฮ่งผ่านไปหลายๆ อย่าง หลายๆ นิวรณ์ คันเอาชนะได้ มันสิค่อยมีน้ำหนัก ธรรมะสิหลายขึ้นในใจ บาดนี้พวกกิเลสตัณหามันก็สิค่อยเบาบาง ค่อยเบิดไป ค่อยน้อยไป แต่ก็สิละเอียดไปเรื่อยๆ การปฏิบัติ การสู้ในส่วนนี้ ก็ส่ำกับอัน เอาง่ายๆ ซะ วนมาสู่การที่เฮาศรัทธา ในขณะที่ศรัทธาอยากปฏิบัติบุญ คือจั่งอันยกตัวอย่างก็คือนี่แหละ มีทุกคน พ่อบุญมี แม่แอม หรือบ่ก็พ่อแนนจั่งซี้ เฮ็ดต่อเนื่องมา ของพ่อแนนนี่ รู้สึกว่าปีนี้มาจำศีล ปฏิบัติธรรมช่วงตอนเย็นรวมกันนี่ รู้สึกว่าปีนี้รู้สึกว่าได้หลายศีลอยู่ เกือบทุกศีลอยู่ มานั่งสมาธิ มาทำวัตรสวดมนต์ แล้วก็ฟังเทศน์จนจบ ก็จะค่อยกลับ ก็บ่แม่นว่าสิจะบ่มีหยังเด้ บ่แม่นว่าทางจะสะดวก เพราะว่าคันปฏิบัตินี่ฮู้กันเบิดนะ ทุกคน ทางเดินนี่บ่ได้ง่าย บ่ได้สะดวกปลอดโปร่ง ทุกคน ทุกอย่าง ทุกเวลา เทื่อสิเข้ามาได้แต่ละมื้อแต่ละศีล บางครั้งนี่ก็ง่ายสะดวก บางครั้งนี่ต้องคิด คิดซะก่อน ศีลนี่ไปบ่น้อจั่งซี้นะ คิดหน้าคิดหลัง มันคือยากคือเมื่อยแท้น้อ ศีลนี่นะ คิด แต่เอาไปมาบาดนี่ คันธรรมะในใจของเฮานี่ คันมันเข้มแข็งขึ้นมา ก็ยกเอาธรรมะที่เคยได้ยินได้ฟังนั่นล่ะ เอามาสอนเจ้าของ บอกเจ้าของ ก็คือบอกความคิดในส่วนที่มันเป็นฝ่ายที่มันบ่อยากมานั่นแหละ ภาษาธรรมะเพิ่นเอิ้นว่าเป็นกิเลสมันครอบงำนะ มันชักจูงให้บ่ให้มา ชักจูงให้บ่เล่น บ่อยากบำเพ็ญบุญ บาดเฮาก็มีธรรมะนะ สู้กับมันนะ คือมีสองคน ฝ่ายหนึ่งเป็นฝ่ายที่อยากปฏิบัติ อยากเอาดีให้มันได้มากๆ อีกฝ่ายหนึ่งสิดึงลง คนหนึ่งสิมีสองคน ภาษาง่ายๆ ว่าจิตมารกับจิตเทพ ใส่ภาษา ครับ อันนี้มารกับจิตเทพ จิตเทวดา สู้กัน สู้กัน บางมื้อเมื่อยอยากสิเลยนะ ที่ผู้เรียนเฮ็ดให้มันต่างปลูกมัน สารพัดอย่าง แล้วแต่ฤดูมัน ต้องคิดซะก่อน ก่อนจะเข้ามา ไปบ่รอดแล้วสินะ บาดนี้เฮาเคยปฏิบัติ เคยมีข้อมูล สมาธิ ศรัทธา ศรัทธาปนกับปัญญา ซอยกัน สู้กับกิเลสตัณหา สู้มันนั่นน่ะ หาอุบายสอนเจ้าของ พลิกคราวเดียว พลิกคราวเดียว คันชนะมันก็ฟ้าวมา ขับมอเตอร์ไซค์ปึ้งเข้ามา มันก็แล้ว แล่นนำบ่ทัน แล่นนำบ่ทัน มันยากตอนออกมา ตอนเคลื่อนโต ตอนนั่งคิดนั่นแหละ มันสิยากหม่องหั่นล่ะ คันจนมุมต่อมัน เฮาบ่ได้ นี่แหละคือการปฏิบัติเนี่ย สิเห็นนะ บางศีลนี่ก็ง่าย ศรัทธามันมี ศรัทธามันมี มันห้างไว้ตั้งแต่ช่วงบ่ทันค่ำพุ้น ว่ามื้อแลงเนี่ยว่า สิฟ้าวไปอาบน้ำ เตรียมไปทำวัตรปฏิบัตินำเพิ่นจั่งซี้นะ ศรัทธามันมีตั้งต้นไว้ เต็มกำลังนะ กิเลสตัณหามันก็บ่ได้ช่อง คือหมู่มารบ่ได้ช่อง การเข้ามาปฏิบัติมันก็ง่าย ขี่มอเตอร์ไซค์มาโดยความดีใจ ว่าได้ปฏิบัติ ดีใจ บาดนี้เห็นบ่ คือจั่งพ่อนุ่น มีอยู่บ่ คืออาตมาเว้าจั่งซี้นะ แม่นอยู่บ่ ทุกศีลที่เข้ามานั่น ศีลที่เข้ามานั่น มันก็เป็นแนวนี้เบิด เป็นเบิดนะ ทุกคนเป็น อาตมาเป็น เพียงแต่ว่ามันเป็นแล้ว เกิดขึ้นมาแล้ว สิผ่านไปแบบใด ผ่านไปแบบใด นี่ล่ะเอิ้นว่า เกรดหรือว่าอุปสรรคของการปฏิบัติ หยาบ ขั้นกลาง และละเอียด การต่อสู้มันก็ต่างกัน อาตมาก็ต่อสู้นะ ในด่านที่อาตมายังคาอยู่ ยังเป็นอยู่ ก็สู้กับปฏิบัติอยู่ ญาติโยมนี่ก็สู้ในด่านของโยมนะ ขึ้นอยู่กับว่าเฮาอยู่ในภพใด ภูมิใด ภพนี่หมายถึงว่าภพที่อยู่ ภพของจิตใจนั่น ในการมีปัญหาสู้กับกิเลสตัณหา คือนาคกลับมาใหม่นี่ เขาก็มีภพมีภูมิของเขาเจ้า ในการสู้กับกิเลสตัณหาเจ้าของนั่นนะ ในใจนะ ภพภูมิของกิเลสตัณหา อยู่ในระดับหม่องใด ต้องสู้กับกิเลสตัวใด ก็ต้องใช้ธรรมะเข้าไปสู้ของแต่ละคน คันสู้ผ่าน สู้ชนะได้ แม่นชนะบ่ขาดลอย มันก็สามารถอยู่ได้เป็นนาคนะ อยู่ได้เป็นนาค เป็นตน คันสู้บ่ได้ ก็กลับเมือเฮือน กลับเมือเฮือน นั่นคือสู้บ่ได้ ดังที่อาตมาได้เห็นผ่านมา เห็นหลายคน หลายนาค สู้ความคิดเจ้าของนั่นล่ะ บ่ได้สู้อิหยังดอก สู้ความคิดเจ้าของนั่น คันสู้บ่ได้ สู้แพ้มัน กิเลสตัณหานั่น สู้แพ้มัน เฮาก็บ่สามารถเดินไปต่อได้ ผ่านต่อไป ผ่านด่านที่ห้าไปบ่ได้นะ สมมุติด่านที่ห้าผ่านบ่ได้ก็กลับคืน ตีคืน คันสู้ได้ มันก็ผ่านไปเป็นขั้นเป็นขั้นไป เป็นนาคนี่ผ่านไปได้ อยู่ได้ สู้ได้ จนฮอดมื้อได้บวช บาดนี้ก็ได้บวช บาดก็ต้องไปสู้ด่านบวชนะ มันเพิ่มไปเป็นด่านที่หก ด่านที่เจ็ดไปนะ แต่ละคนน่ะ แต่คนมาคิดเป็นธรรมะนะ เพิ่นม่วนได้บาดนี้ ม่วนจากการต่อสู้นะ เห็นเจ้าของได้ต่อสู้มานี่ ภูมิใจ ได้ม่วน ได้ปฏิบัติ ได้สู้ ได้ชนะเจ้าของ ต่อไปมันสิเลื่อนภพเลื่อนภูมิของจิตใจผู้นั้น สูงขึ้นไปเรื่อย นี่คือมันเป็นตัวที่สามารถเลื่อนขั้นของสวรรค์ขึ้นไปได้ตามอำนาจของจิตใจที่เฮาสู้ได้ มันสิสามารถเพิ่มระดับผลตอบแทน คือสวรรค์ มันสิเลื่อนขึ้นไปตามที่เฮาต่อสู้ไป สู้ไปนะ คันสู้ไปได้มันก็สิไปจากจาตุมนะ ผ่านขึ้นไปสู่ดาวดึงส์ คันสู้ละเอียดขึ้นไปอีก ผลตอบแทนก็สิไปอยู่พุ้น ยามาดุสิต ขึ้นไปเรื่อยๆ ท่านสามารถสู้กับกิเลสตัณหาเจ้าของไปได้ สู้จิตใจเจ้าของไปได้ ในขั้นของการฝึกหัดปฏิบัติ จนจิตใจเข้าสู่ความสงบได้ มันก็เลื่อนภพขึ้นไปเองมัน จิตใจนั่นคือผลตอบแทนของผู้ที่มีจิตใจอยู่ในขณะนั้นนะ มันก็เป็นภพของพรหมบาด พรหมขั้นที่หนึ่ง ขั้นที่สอง พรหมขั้นปุโรหิต ปริสัชชา ก็ว่าไป มันก็จะไป มันบ่แม่นว่าต้องการหรือบ่ต้องการเด้ มันขึ้นอยู่กับสภาพจิตใจของผู้นั้น ในขณะมีผลรองรับอยู่เองมันนะ คือสวรรค์ คือพรหมโลก คือมรรคผลนิพพาน มันจะเกิดขึ้นรองรับจิตใจของผู้นั้นนะ เหมาะสมกับการปฏิบัติ การสู้นิวรณ์กิเลสตัณหาของเจ้าของได้ นั่นละ เว้าคร่าวๆ เทียบเคียงเกี่ยวกับเรื่องการปฏิบัติ การต่อสู้ การต่อสู้กับกิเลสตัณหา จั่งว่าต้องสังเกตเจ้าของ สังเกตความคิดนั่นน่ะ จิตใจเจ้าของนั่น สังเกตให้มันออก แล้วก็พยายามบอกสอนนะ ความคิดที่มันเป็นฝ่ายที่ขี้เกียจขี้คร้าน หรือว่าดึงลงต่ำนะ เอาธรรมะนี่แหละ ที่ได้ยินได้ฟัง ว่าเป็นธรรมะพระพุทธเจ้า เอาไปซอยหนุนความคิดที่เฮาเป็นเทวดา ให้มันสู้ผ่าน สู้ผ่านไป ส่ำกับอันหิวนอน ขี้คร้าน นอนหัวแต่เฟื่อๆ เพิ่นตีระฆังนะ คืออาตมาอยู่นำครูบาอาจารย์ ตีระฆังตี 2:50 เตือนทำวัตรเช้า ทำวัตรแลงบ่เว้าดอก ข้ามไป ทำวัตรแลงนี่ง่ายอยู่ มันบ่ทันหิวนอน บ่ทันแม่นยามอยากนอน เว้าหม่องมันเลยน่ะ หม่องมันเห็นชัดๆ นั่น ที่มันเกิดขึ้น ตี 2:50 นี่ เพิ่นสิตีระฆัง ให้มานั่งสมาธิ ตี 3 นี่ อย่าให้เกิน 5 นาที ตี 3 อย่าให้เกิน 5 นาที ต้องได้นั่งแล้วนะ ได้นั่งสมาธิ ตั้งกายตรง ดำรงสติให้มั่น ท่าทางนี่ก็ขึงขังคือล่ะ เอากับไฟข้างหัวพร้อม กับไฟจวดข้างหัว กับไฟกองไม้ขีดนั่น กักละ 1 บาทนั่น แต่ว่าคือมื้อจักบาทก็บ่จัก แต่ว่าคำนวณเอาสมัยแต่กี้ บาทหนึ่ง กับไฟตาพญานาคนะ ตาพญานาคขีดจวดขึ้นนั่นนะ เห็นบ่ นั่นแหละ เอาข้างหัว บาดนี้เว้าหม่องที่มันเกิดนะ หม่องที่มันได้สู้กับนิวรณ์นะ คือความหิวนอนน่ะ คนนอนหลับ ตีระฆังให้กันตื่น ลุกจากบ่อนนอน ลุกออกจากหมอน โอ้ย มันฝืนแท้ใด ฝืนแฮง คนบ่เคยปฏิบัติ หรือว่าคนกำลังเข้าไปบวชนะ บ่ทันมีศรัทธาเป็นตัวนำเจ้าของเอง อาจจะบวชเพราะว่าหลายๆ อย่าง อาตมาเห็นมานะ มันบวชหลายๆ อย่างนะ เทื่ออยู่นำครูบาอาจารย์ แล้วก็เห็นจากหลายๆ หม่อง บางคนนี่พ่อแม่บอกว่า มึงบวชเด้อ คันมึงอยากได้รถมอเตอร์ไซค์ สมัยแต่กี้นะ เห็นเณรบักเสียงตอน ไปบวชอยู่นำวัดถ้ำแต่กี้ บ่ได้มีศรัทธาเป็นตัวของเจ้าของดอก บ่ได้เชื่อในบุญในสวรรค์ในโลกมรรคผลนิพพานอิหยังดอก เชื่อในมอเตอร์ไซค์ เห็นบ่แม่อำ เชื่อในมอเตอร์ไซค์ บาดพ่อแม่เพิ่นหาอุบายนะ หาอุบาย อยากได้มอเตอร์ไซค์ แต่กี้ควิกบ่ หรือหยังสักอย่างนั่นล่ะ ประมาณนี้ล่ะ เด็กน้อย 15 16 ปี ออกโรงเรียน ม.3 บ่เรียน อยากได้มอเตอร์ไซค์บาด พ่อแม่ก็เลยบอกว่า ไปบวช มึงไปบวชให้พรรษาหนึ่ง จั่งค่อยสิซื้อให้นะ คันบ่บวชนี่บ่ซื้อให้ อยากได้ก็บ่ซื้อให้ เอาไปมาเนี่ยก็เลยจำเป็นจำใจ มาคิดเบิ่งแล้ว โอ้ พรรษาหนึ่งนี่มันจักเดือนหนอ ก็ไปไล่ปฏิทินเบิ่ง พรรษาหนึ่งมันก็ 3 เดือนเท่านั้นตั๊วนี่ มากับมอเตอร์ไซค์คันหนึ่งนี่ คันละสี่ห้าหมื่น สิบ่พอได้บ่เฮาสินะ ไปคิดคำนวณเบิ่ง เออ น่าจะได้อยู่นะ คำนวณสอนเจ้าของ 3 เดือนอดเอานะ ก็ได้ไปบวชบาด ไปบวช 3 เดือน แลกกับมอเตอร์ไซค์คันหนึ่ง แต่กี้มันก็บ่ทันมียางพาราปานนี้ บ่ทันมีพวกสวนทุเรียน เขาเจ้าก็ปลูกข้าวโพด ปลูกมัน ขายปีหนึ่งได้จักบาท จักแสนอยู่บ่แต่กี้นะ หากินลำบากกว่าคุมื้อนะ รายได้ต่อปีของครอบครัวเฮานี่ว่า ชาวไร่ชาวนาเฮาธรรมดานี่ คุมื้อ ยุคคุมื้อนี่มัน หารายได้เข้าในครอบครัว แต่ละครอบครัวนี่ คุมื้อมันหาได้หลายอยู่นะ หาได้หลาย ปีละหลายแสน แต่กี้น่ะ ปีละ 50,000 60,000 รายได้รายรับหั่นว่า สมัยแต่กี้ มอเตอร์ไซค์ก็คันละ 4-5 หมื่นบาท นี่แหละ ก็ไปบวชบาดนะ ไปบวช อันเว้าหมายถึงว่าเหตุผลในการเข้าไปบวชน่ะ บ่ได้อาศัยศรัทธาในบุญในบาป ในสวรรค์ ในพรหมโลก ในมรรคผลนิพพาน ไปบวช บวชแลกเอามอเตอร์ไซค์ บาดนี้มัน ในเมื่อมันบวชแลกเอามอเตอร์ไซค์ บาดนี้ มันก็มีผลต่อการตื่น การตื่นทำกิจต่างๆ แนวมันบ่ได้ศรัทธาเนี่ย โอ้ย กิเลสตัณหามันกินหัวแท้เด้นะ ตอนนี้แต่สิเว้ากลับไปสู่ช่วงตี 3 นั่นละ กลับไปหม่องเก่าบาด หม่องที่มันได้สู้กับกิเลสตัณหา ศรัทธา คนบ่มีศรัทธาในการจะปฏิบัตินั่น แต่ว่าอาศัยย้านเพิ่นฮ้าย ย้านอยู่บ่ได้ ย้านเพิ่นลงโทษ ก็จำใจ เข้าใจบ่พ่อบ่นี่ จำใจฝืนในการจะตื่น คันบ่ไปเพิ่นก็ฮ้าย เพิ่นก็ให้ฉันถุงเดียวจั่งซี้นะ ให้กินข้าวเปล่านะ ความหมายนั่นนะ มันมีบทลงโทษ ก็จำเป็นต้องตื่น ก็หลับตามา หลับตานี่ หอบผ้าห่มละอุ่มๆ มา มันบ่คือเณรคือพระเด้ แนวคันคนศรัทธาเนาะ คันคนศรัทธาในการอยากปฏิบัตินั่น โอ้ย มันก็อกผายไหล่ผึ่ง ย่างมานี่ โอ้ย มันก็คือเลย มาเลยกึ่งกลาง ฟ้าวแต่อยากมาปฏิบัตินั่นนะ มันก็แตกต่างกันเด้ คันคนบ่ได้ศรัทธาเนี่ย มาเพราะว่าย้านถูกลงโทษ ย้านสารพัดอย่างนั่นนะ แต่ว่าก็ฝืนมานี่ก็หอบผ้าห่ม ยังแต่สิเอาหมอนมานำเด้นะ มาละอุ่มๆ มานี่ หลับตามาเลยเด้ บ่ได้มืนตาเด้ อาศัยว่าหั่นนะ นอนท่าแล่นท่าย่างมาเลยนั่นนะ มาวินาทีสุดท้ายซ้ำเด้ บ่ได้มานั่งก่อนคือพ่อมีเด้ แต่มาเห็นพ่อมีมายามมื้อเช้า แต่มานั่งสมาธินะ คือจั่งมานั่งก่อนหมู่อยู่ แม่นบ่ นั่นแหละ นั่นมันก็เฮ็ดคือ เรียกว่าเฮ็ดคือจั่งผู้ที่ศรัทธา อยากปฏิบัติ ตื่นก่อนเพิ่น มาก่อนเพิ่น นั่งก่อนเวลานะ นั่งก่อน คันผู้บ่ศรัทธา ผู้ขี้คร้าน ผู้อันนี้แน่นั่นก็ พุ้นแหล้ว วินาทีสุดท้ายนี่นะ จะค่อยมา นั่นจะค่อยมา นั่นละคือหม่องจะได้สู้นะ หม่องจะได้สู้คือตอนเสียงระฆังตีขึ้น ตีแม่งแม่งแม่ง คืออาตมาตีช่วงบางอัน ค่ำน่ะนะ ตีบอกเวลาทำวัตรนะ บาดสิพาตีระฆัง บาดพานาคตีระฆัง พาตีระฆัง เปลี่ยนเวรกัน ใส่ระฆังเป็นตัวบอกสัญญาณ ซื้อมาละ 4 ปีกว่าแล้ว บ่ทันได้ใส่ปานใดซ้ำ ตีแต่ยามมีการมีงานช่วงบนสังฆทาน ตีเทื่อหนึ่งสองเทื่อ บาดนี้ปีนี้ตีให้มันได้ ช่วงเข้าพรรษานี่ บวชนำกันนี่ ตีระฆัง ทำวัตร ให้ไทบ้านได้ยินนำ อันมันคือวัตรบาด ดังออกไป ตีแฮงก็บ่ได้เด้ ค้อนมันสิแตก ตีจนค้อนแตกก็บ่ไหว แต่ว่าเห็นเขาเจ้าพวกพระหนุ่มๆ ตีระฆัง บวชใหม่ๆ เพิ่นแฮงหลาย ย้านแต่มันบ่ดัง กอดคอไว้เด้ กอดพวงมันไว้นะ ตีเบิดแฮง ค้อนนี่บ่ทันแต่เปลี่ยนใหม่ บ่ทันแต่เฮ็ดค้อน มันตีแฮงโพดนะ ค้อนมันก็บ่สู้เหล็ก แตก แตก ตีส่ำพอดี ตีส่ำพอดี ส่ำค้อนบ่แตก มันฮู้จักในมืออยู่ดอก ตีส่ำใดมันสิบ่แตก ส่ำมันดัง นั่นตีระฆัง บาดนี้เว้าไปสู่หม่องที่ว่ามันสู้กับความขี้คร้าน ขี้คร้าน ตอนที่มันสู้คือตอนจะลุกขึ้นมาน่ะ มันมีความคิดขึ้นมาก่อน สิไปบ่นอ สิหาวิธีอุบายในการจะบ่ไป ทำท่าเป็นไข้บ่นอ จั่งซี้นะ คิดหน้าคิดหลังทบทวนอยู่หั่นนะ ว่าแม่นปัญญา บ่แม่นนะ ปัญญากิเลสตัณหา คิดหาวิธีในการจะบ่ไป ไข้บ่นอ จั่งซี้ อาตมาเคยใช้ เคยฮู้จัก ฮู้จักเบิดนะ เกี่ยวกับเรื่องหมู่นี้นะ เคยผ่านมา ฮู้จักกลอุบายของอันความคิดนะ ฮู้เจ้าของ เพิ่นว่าฮู้ผู้อื่น เพิ่นว่า การปฏิบัติธรรมนี่สิดีอันหนึ่ง เรียนรู้เจ้าของนี่ สิฮู้จักผู้อื่น บ่ได้อยากฮู้ดอก แต่ว่ามันฮู้จักเองมัน มันเป็นเรื่องพื้นฐาน รู้ตนเท่าใด ก็รู้ผู้อื่นเท่านั้นนะ นี่แหละการที่เฮาพากันเห็นนั่น ครูบาอาจารย์พระเจ้าพระสงฆ์ผู้ปฏิบัติผ่านมา แฮ่งปฏิบัติเก่ง แฮ่งเว้าถืกเว้าแม่น เฮาก็บางคนนี่ก็เอิ้นว่าเป็นญาณนะ บางคนก็สิคิดว่าเพิ่นมีตาทิพย์นะ บางครั้งก็บ่แม่น บ่แม่น เบิ่งคนออกนะ เห็นคนเป็นแนวนี้ อาการแนวนี้ ฮู้จักว่าผู้นี้เป็นอารมณ์แบบใด ตกอยู่ในอารมณ์อันใดครอบงำ นั่นเกิดผลเกิดมาจากความรู้ที่ไปรู้เจ้าของนะ จากการปฏิบัติตน เห็นเจ้าของแล้วก็เห็นผู้อื่น เพราะว่าทุกคนนี่อันเดียวกันเบิด กิเลสตัณหา ราคะ โทสะ โมหะ เกิดคือกันเบิด เพียงแต่ว่าบุคคลทั่วไปที่ผ่านบ่ทันได้ ก็จมอยู่ในอำนาจของกิเลสตัณหา มันก็เข้าไปสู่จุดนั่นแหละนะ จุดเสื่อมจุดเดียวนะ เห็น ผ่านกัน ผ่านกันเลย มันก็ยังเป็น เห็นมันก็เว้าออก เว้าถืก เว้าแม่น นี่ความหมายนะ ในการที่จะ เฮาอาจจะเห็นครูบาอาจารย์ หลวงปู่หลวงตา อาจารย์องค์นี้ เพิ่นเห็นเพิ่นก็เว้าถืกว่าผู้นั้นเป็นจั่งใด สิไปไส เลื่อน สิเสื่อม จั่งซี้นะ สิไปสถานใดต่างๆ เนี่ย ได้สมาธิบ่ ทำบ่ จั่งซี้นะ เพราะว่าเพิ่นเห็นเจ้าของ เพิ่นก็รู้จักผู้อื่น รู้จัก รู้จักพระ รู้อันหนึ่งที่มันเกิดขึ้นมาเองมัน จากการปฏิบัติ จากการปฏิบัติ บาดนี้กลับไปสู่หม่องเก่า บ่ทันไปไสอยู่ ตื่นช่วงตี 3 ตี 2:50 ตีละครั้ง ตื่นนอนคิดอยู่หั่น หาอุบายในการจะบ่มา หาอุบายในการจะบ่มาปฏิบัติ บ่มานั่งสมาธิ บ่มาทำวัตรสวดมนต์ คิดหน้าคิดหลัง บาดนี้ก็สามารถสู้ได้ ละคิดที่มันพานอน พาติดหมอนน่ะมา ออกจากกุฏิเท่านั้นแหละ ความคิดนั้นก็ดับไป เพราะว่ามันได้ออกมาแล้ว ออกมาแล้ว เดินทางมาฮอดศาลาแล้ว ในเมื่อมาฮอดศาลาก็จำเป็นต้องได้อยู่นะ อยู่ให้มันมุ่งปฏิบัตินะ อาจจะมีการฝืน การอดทนแหน่เป็นธรรมดา แต่ว่าคือเว้าหมายถึงว่าช่วงที่มันตัดสินว่าสิแพ้สิชนะนั่น ตอนจะลุกออกจากกุฏินั่นน่ะนะ หม่องหั่น โยมคือกัน หม่องจะตัดสินแพ้ชนะว่าจะได้มาบ่ได้มานี่ ตอนนั้นล่ะ ตอนอยู่เฮือน จะไปดีบ่ บ่ไปดีบ่ คันได้ลองได้ขึ้นขี่มอเตอร์ไซค์แล้วมาฮอดกลางทางแล้ว ฮอดวัด ฮอดหน้าวัดแล้วน่ะ โอกาสน้อยแฮงนะ โอกาสน้อยแฮงที่จะแพ้ คันมาฮอดแล้ว มันได้มาฮอดแล้วนะ มันก็ต้องได้อยู่ ได้สู้ ได้ปฏิบัตินะ บ่คืออันละคนเด้ จูงมอเตอร์ไซค์ จูงมอเตอร์ไซค์ดับเครื่องออกไปฮอดสตาร์ทจั่งพุ้น อันนั้นก็คืออันมันก็เกียร์ต่ำโพด หมายถึงว่ามันสู้กับกิเลสตัณหาเนี่ยบ่ อันนี้กิเลสตัณหาขี่คอแฮงโพดนะ คันปกติเฮา คนเฮาธรรมดาเนี่ยนะ อกผายไหล่ผึ้งอะ สมกับเป็นอาชายอดนักสู้นะ สมเป็นผู้ชายซะนะ เป็นผู้ชายนักสู้ เป็นผู้หญิงนักสู้นะ อย่าปล่อยให้กิเลสตัณหาข่มหัวปานนั้นนะ ก็ต้องปฏิบัตินะ ต้องได้สู้ แม่นสิทุกข์สิยากปานใด คันได้มาแล้วก็คือคันบ่แล้วก็บ่เมือจั่งซั้นนะ เขาเป็นลักษณะที่ว่า ลักษณะของคนใจใหญ่นะ ใจใหญ่ ใจเป็นนะ ใช้คำว่าใจใหญ่ก็ได้ ใจนักสู้ก็ได้นะ ในส่วนนี้ คันมาแหน่บ่มาแหน่ อยากจูงมอเตอร์ไซค์ขี่ไป มันก็บ่งบอกถึงว่าใจมันน้อยนะ เทียบเคียงถึงสภาวะของจิตใจน่ะนะ เฮ็ดหยังก็บ่เป็นชิ้นเป็นอันนะ จิตใจบ่มั่นคงซะ ใส่จั่งซี้ นั่นละหม่องตัดสินแพ้ชนะนะ สำหรับการมานะ การมาปฏิบัติ กับการบ่ได้มาปฏิบัตินะ แม่นบ่ป้าแนน คักเติบอยู่ได๋เนาะนะ สำหรับผู้นั้นว่า แต่ละคนก็คักของผู้นั้นล่ะ ในคณะสูนั่นนะ คักเติบเด้ เทื่อที่จะได้เห็นกัน ได้ปฏิบัติร่วมกัน อันคันคนบ่ฮู้จักนี่ก็เบิ่ง โอ้ย เพิ่นนี่คือสิคักแท้น้อ คือมาได้น้อ ปฏิบัติได้คือสิเก่งแฮง คือสิ โอ้ย ใจเพิ่นคือสิมี อันนี้ธรรมะหลายแฮงนะ แต่ว่าความจริงนั่น คันฮู้นำกันน่ะ โอ้ย พอแฮงแล้ว สู้หัวเรียบหัวหลอนเบิดพอแฮงน่ะ คันแม่นปลานี่ก็เบิ่นอัน เปิ้นขี้ตม เปิ้นหนีหน้าร้อน เปิ้นหนีน้ำ หน้าน้ำมันบกหั้นน่ะ จนเกล็ดแตกเกล็ดเซเบิดนั่น ปลาข่อก็เป็นบาดเลือดเบิด เทื่อสิไปพ้อน้ำ สู้กับอันความแล้งหั้นนะ เบิ่นหาหนองน้ำลักษณะนะ คันคนฮู้จักนำกันว่านะ มันก็บ่แม่นง่ายๆ เด้นะ สู้จนเหลือรอดนั่นล่ะ ชนะนั่นล่ะ จะค่อยได้เห็นหน้ากันนะ เว้าหมายถึงว่าภพภูมิในขณะที่สู้กับกิเลสของเจ้าของนั่นนะ เพิ่นพอแฮงแล้วนะ เห็นมานั่งนะ อกผายไหล่ผึ่งนะ คือพ่อนี่แหละ แม่แอมมื้อนี้ เห็นบ่ สู้มานั่งตี 3 ลุกเดิกตื่นเช้านี่ ห้วย มันก็สู้คือกันเด้ เพียงแต่ว่ามันอาศัยศรัทธาสู้นะ อาศัยการอยากได้บุญอยากได้บารมีสู้นะ มันก็ง่ายนะ คือง่าย แต่ว่าของผู้นั้นก็สู้เต็มที่นั่นล่ะนะ เบิดเบิ่นน่ะ ผู้นั้นก็ดีนะ เห็นบ่ คือจั่งอันเคยได้ยินแต่กี้ว่า อาจารย์นั่นทำวัตรยามมื้อแลงคู่มื้อบ่ พอวันนี้มาถามอาตมาทำงานนำกันนะ ช่วงเมื่อก่อนที่จะอันไอ้นาคที่เขามาอยู่ บ่เว้าไกลได้ธรรมะมื้อนี้ ออกไกลๆ นี่ละ พอได้เทียบเคียงให้เห็น ก็ว่าทำอยู่ ก็มีผู้มาบวชนำก็พาปฏิบัตินะ ทำวัตรแลงนะ ทำวัตรเช้านะ เป็นปกตินะ บวชเข้ามาพาปฏิบัติ นั่งสมาธิ ทำวัตรเนี่ยมันก็เป็นกิจอยู่แล้วของผู้ที่เป็นผู้นำ คันซั้นจักสิเอาหยังเป็นแนวสอนเขาเจ้า บวชแล้วกินแล้วก็นอนนะ มันก็เป็นครัวอีตู้เพิ่นว่า เป็นบาป บ่สมกับกินข้าวน้ำพระเจ้านะ เป็นเรื่องธรรมดา อาตมาก็ฝึกหัดปฏิบัติมานำครูบาอาจารย์ ก็เห็นแนวนี้นะ ก็ต้องดำเนินไปตามแบบแผนที่ครูบาอาจารย์พาปฏิบัติ อย่างน้อยๆ ก็คือได้สวดมนต์นั่งสมาธิทำวัตรนี่ แม่นบ่ได้อิหยังก็ซ่างนะ เป็นกิจจะต้องเฮ็ดทรงไว้ พอได้บุญ พอบ่ได้เป็นหนี้เขาเจ้า บาดนี้ พอมันมีบาดเว้าตัวนี้ ก็ถาม ทำวัตรอยู่บ่อาจารย์ ว่าซั่น ทำจักโมง แต่มันก็บอกไปตามปกติ 6 โมง พานั่งสมาธิส่ำกันกับวันพระนั่นละ ว่าซั่นนะ คันซั้นผมเซากรีดยาง พักยาง ผมสิเข้ามานะ สิเข้ามา มื้อใดเซากรีดยาง พักยางนะ สองมื้อกรีด มื้อที่สามนี่ก็พักจั่งซี้นะ เข้ามา ตามความคิดอาตมาว่า โอ้ เพิ่นคือสิเอาคักแท้เนาะ ศรัทธาเพิ่นขึ้นบ่ ว่าซั่นนะ มาทุกพักยางบ่ คิดว่านะ เอาไปมาเนี่ยมันก็บ่ง่ายนะ ตอนถาม ตอนศรัทธาน่ะ มันก็นะ ว่าสิเข้ามาเบิดคู่มื้อนั่นนะ ของมื้อพักยาง ก็มาคืออยู่หมดแหละ มาทั้งผัวทั้งเมียสินะ ต่อไปบัดห่างไปหลายเป็นอาทิตย์จั่งซี้นะ เทื่อสิได้เข้ามา มันก็บ่ง่าย บ่ได้กรีดยางพวกอาทิตย์นะ แม่นบ่ พ่อนี่ ฮะ ใส่ก็ เออ นั่นล่ะ แต่ว่าฮู้จักอยู่นะ มันสิบ่ฮู้จักนะ ถ้าตกรอบนี่คือเข้ามา แต่ว่าถ้าคือมันบ่ตกรอบ คือฝนตก เออ อันเนี้ย ก็หลายๆ อย่างอันล่ะ ก็คือมันก็เป็นอุปสรรคนะ ที่มันได้ เป็นเรื่องของกิเลสตัณหา มันทับไว้นะ หาอุบายต่างๆ เครื่องมือต่างๆ ซอยนะ เฮ็ดให้เราบ่ได้เข้ามา บ่ได้เข้ามานะ คือมันบ่ง่ายนะ คือเว้าหมายถึงว่า การที่เราเป็นโยม เป็นพระก็ดี การจะมาปฏิบัติธรรมสู้กับความคิดเจ้าของนะ ให้มันถูกตามธรรมะพระพุทธเจ้านี่ บ่แม่นเรื่องง่ายๆ นะ สู้กับผู้อื่นนี่สู้ได้อยู่นะ สู้ได้ง่ายกว่าการสู้กับความคิดเจ้าของนะ ความคิดเจ้าของมันมีกิเลสตัณหา มันทับถมหมักหมมนะ การที่เราสิชนะความคิดที่เป็นกิเลสตัณหาไฟต่ำนี่ สู้ยากนะ สู้ยากนะ สู้ยาก แต่ว่าคันสู้ได้ มันก็ได้บุญ ได้อานิสงส์ ใจมันก็สูงขึ้นนะ คืออาตมาเว้าว่าหั่นล่ะนะ คันสู้ผ่าน สู้ชนะ มันก็ไปได้สูงนะ อันดับสอง อันดับสาม ด่านที่สาม ด่านที่สี่ ด่านที่ห้า ไปเรื่อยๆ นะ ความมั่นคงในธรรมะ ความมั่นคงในสวรรค์นะ มันก็มากขึ้นตามลำดับ ในส่วนนี้ จั่งว่าเวลาได้เข้ามา ได้ปฏิบัติแล้ว ก็ต้องพยายามสอดส่องเบิ่ง คืออาตมาว่าล่ะนะ อาตมาสิอยากให้โยมนั่งปฏิบัติให้จิตสงบนะ เบื้องต้นนะ มันสิเริ่มเปิดโลกอีกใบหนึ่งนะ โลกของธรรมะนะ มันสิมีความแตกต่าง ความคิดนั่นสิมีความแตกต่างจากเก่า ศรัทธาสิเพิ่มหลายขึ้น สิเชื่อในบุญในบาปแบบหลายเลยนะ นั่งให้มันเกิดความสงบ จิตใจมีความเบากายเบาใจ เป็นสมาธิเบื้องต้นนี่นะ คันซั้นมันก็ไปบ่หวิดจากระดับภูมิของศรัทธา ศรัทธานี่กดใส่ กดเฮ็ดอยู่เนี่ย มันก็ได้อยู่นะ ได้อยู่ แต่ว่ามันก็ทุกข์ ก็ลำบากนะ ภพภูมิที่เฮารองรับกับคำว่าศรัทธานั่นนะ คือขั้นของสวรรค์นั่น มันก็บ่สูงนะ บ่สูง แม้นสิเฮ็ดหลายปีก็ซ่าง มันก็ยังอยู่ในระดับของต้นนะ มันบ่เลื่อนภพของสวรรค์ขึ้นไปได้สูง บาดนี้คันเฮาเข้าไปสู่ภพภูมิของความสงบ จิตเริ่มสงบ แม่นสงบเป็นสมาธิบ่ขั้นแล้วก็ซ่าง มันสิเปลี่ยนภพภูมิของจิตใจ แล้วก็ภพภูมิของผลตอบแทนคือสวรรค์นั่น ไปอยู่สูงๆ ขึ้นกว่าเก่าบาด ไปอยู่ชั้นปรนิมมิตวสวัสดี ชั้นพรหมที่หนึ่งที่สองก็ว่าไปนะ มันสิมั่นคงกว่ากัน จั่งว่าต้องสังเกตความคิดเจ้าของในขณะที่นั่งภาวนานี่ มันขึ้นอยู่กับจิต สติตัวแรก ในขณะที่เริ่มนั่งสมาธินะ หรือแม้แต่การย่างจงกรมก็ซ่าง แต่ว่าสิเว้าหมู่นั่งสมาธิ คันเฮานั่งความคิดนะ มันอยู่แบบใด บัดหน้าก็มานั่งอยู่ความคิดแบบเก่านะ คือมันบ่ได้สังเกต บ่ได้สังเกตความเปลี่ยนแปลงหรือว่าความแง่มุมในด้านอื่นของความคิดในขณะนั้น ของสติในขณะที่นั่งสมาธินั่นนะ บ่พลิกแพลงเบิ่ง บ่พลิกแพลง เคยจดอยู่หม่องใด เคยจับอยู่หม่องใดก็จับอยู่หม่องเก่า บาดมันก็เป็นแบบเก่า เป็นแบบเก่า จะว่าให้สังเกต ถอยสติออกมา ตัวผู้รู้นั่นออกมาจากจุดเก่า แล้วก็พยายามสังเกตเบิ่งนะ ใช้วิตกวิจารณ์เบิ่ง ว่าการรู้ในขณะนั้นนะ มันมีอันใดอีกบ่นะ เบิ่งนะ เบิ่งอยู่แต่ว่าอย่าไปคิดหลาย สังเกตเบิ่ง ความคิดหรือว่าจิตของเฮานี่มันสิเกิดปัญญาขึ้นมาเองมันนะ เพียงแต่ว่ามีสติเบิ่ง พลิกแพลงเบิ่งนะ เบิ่งหน้าเบิ่งหลัง มันสิเข้าใจเองนะ ปัญหาของเฮาคือเฮานั่งอยู่แบบใด เคยกำหนดอยู่หั่น มันก็เคลิ้มไปหม่องเก่านะ คนเคยคิดในขณะที่นั่งนะ นั่งเบิ่งลมเข้าว่าพุท ลมออกว่าโธอยู่เทื่อแรก บาดนี้ก็ถิ่มพุทโธ ก็ไปคิด ก็เพลินอยู่กับความคิดอยู่หั่นน่ะ ปรุงไปเรื่องราวต่างๆ ที่เคยผ่านมา ก็เบิดเวลาไปซื่อๆ นั่น มันสร้างทางไปสู่จุดนั้นน่ะ คือมันสร้างนิสัยในส่วนที่ไปคิดในขณะที่นั่งนะ ทำตามกำหนดอยู่ทีแรก นั่งทีแรกคืออยู่คราวเดียวบ่กี่นาที บาดมันก็หลุดไปสู่ความคิดที่เพลิดเพลินกับอารมณ์ต่างๆ นะ ก็ม่วนมีความสุขจากการคิดการปรุงไป ก็เบิดเวลาซื่อๆ บาดมานั่งอาทิตย์หน้า ศีลหน้า ก็ตัวเก่าหั่นล่ะ เพราะมันสร้างเส้นทางเจ้าของไปแนวนั้นน่ะ สร้างไป เอิ้นว่านิสัย นิสัยวาสนา สร้างไป สร้างไปแนวนั้น บาดความคิดของเฮานี่ มันสิชินกับที่เฮาเคยสร้างไป บาดการที่เฮาสิมาฝึกสติบ่ให้มันไหลไปสู่ความคิดที่มันเป็นความฟุ้งซ่าน มันต้องมาฝืนแบบของเก่า ฝืนของเก่าที่เคยคิดไป คือความไหลไปตามอารมณ์ บาดต้องมาสังเกต สังเกตเบิ่ง ค่อยๆ สังเกตตามที่อาตมาว่านะ ขึ้นอยู่กับจิตเริ่มต้น จิตตั้งต้นในการนั่ง เริ่มนั่งเข้าไป ขาขวาทับขาซ้าย มือขวาทับมือซ้าย แล้วก็ตั้งกายให้ตรงนะ ส่ำกับการตั้งกายให้ตรงนี่ละ เอาจั่งซี้ซะก่อน เอาตัวตั้งกายก่อน คนจะนั่งเที่ยง นั่งกายตรง หรือว่ากายงอ กายงอมนี่ ขึ้นอยู่กับการฝึกเริ่มต้น การฝึกเริ่มต้น คันคนเคยนั่งสมาธินั่น นั่งมาได้นี่ก็เคยฝึกมาแต่ทีแรกนะ นั่งงอมๆ นั่นนี่ ก็งอมไปเลย เบิดปีเบิดชาติ ในชาตินี่ ก็งอมนั่นแหละ ก็นั่งสมาธิแนวนั้น มันฝึกมันหัดมาแต่ทีแรก บาดนี้คันคนเคยฝึกหัดตั้งกายให้ตรงนะ เหยียดแอวให้มันตรงๆ ทีแรกอาจจะฝืนอยู่ แต่ว่าฝึกหัดซะก่อนทีแรก เอาไปมาบาดมันก็เป็นชิน ร่างกายมันก็ล็อกอยู่ท่านั้น เป็นธรรมชาติบาด ท่านั้นเป็นท่าที่ทน นั่งทน แล้วก็เฮ็ดให้ร่างกายนี่มันถนอมร่างกายนี่ สังขารนี่ ได้ดีที่สุด เห็นบ่ พระพุทธเจ้าเพิ่นก็ว่าอยู่ ตั้งกายให้ตรง เพิ่นว่า เพิ่นบ่ได้ว่าให้นั่ง นั่งงอมๆ เด้อ เพิ่นบ่ได้ว่าเด้ ครูบาอาจารย์ก็ซี้ใส่นั่น นั่งคือพระพุทธรูปน่ะ เพิ่นก็ซี้ใส่นั่นนะ ให้มันตรงๆ เนี่ยน่ะ นั่งสมาธิ ดัดนะ ดัด ฝึกเอาได้ ตัวนี้ต้องฝึกได้ ฝึกได้เด้ แต่ว่าขึ้นอยู่กับการฝึกทีแรกนะ การฝึกทีแรก ฝึกนั่ง การฝึกได้มันก็ตรงไปเลย ตรงไปเลยนะ เป็นท่าที่ทน เฮ็ดให้กระดูกมันบ่เสียดแทง กระดูกหลังมันก็บ่งอนะ บ่เสียดแทง ร่างกายมันก็บ่เจ็บ ไวนะ เป็นท่าที่ถูก เบสิกเบื้องต้นที่ถูกที่สุดนะ ตั้งกายให้ตรง บาดนี้เว้าถึงว่าการกำหนดจิตบาด ให้สังเกตก่อน คืออาตมาว่า ตั้งสติดีๆ ทีแรก อย่าฟ้าวไปกำหนด สังเกตสภาวะ สภาวะการกำหนดรูปนะ นั่งหลับตา หลับตาแล้วสังเกตเบิ่งซะก่อน ว่างๆ ซะก่อน แต่ว่ามีสติอยู่ในกาย สังเกตเบิ่งอาการลมมันเข้า ลมมันออก มันสิมีอาการเห็นว่ามันกระเพื่อม กระเพื่อมว่าลมมันเข้า ลมมันออก ก็เบิ่งให้มันจดจำ จดจ่อ จดจำ นั่นสิใช้ศัพท์จะได้ดี ใช้คำว่าจดจ่อแล้วก็จดจำไว้ ให้มันแม่น อาการนี่สิจำไว้ จำไว้ คันจำได้ปั๊บ มันสิจับไว้เลยในขณะที่นั่งนั่นนะ แม้นมันสิหลงไปคิด มันก็ฮู้มันว่าเฮาออกจากความจดจำ เฮาก็สิกลับมาสู่ความจดจำที่จำไว้ ตั้งจิตไว้ในขณะที่แรกๆ นั่นนะ มันก็กลับมาง่าย เอาไปมาแล้วความหลงมันก็สิดึงไปบ่ได้โดยง่าย เอาไปมามันก็ดึงไปบ่ได้ บาดมันก็สิจำอยู่กับความคิด ความเห็น ความจดจำในขณะที่ทีแรกที่จำไว้นะ จำให้มั่น เพิ่นว่า จำให้มั่น เพ่งอยู่กับความรู้นะ ลมเข้าลมออกนั่นแหละ สภาวะนั่น เห็นอยู่ จำได้ จิตใจเจ้าของมันจำมั่นอยู่นะ นั่น มันก็เป็นสมาธินะ เป็นสมาธินะ สงบเป็นสมาธิ คันเฮ็ดได้ แต่ว่าปัญหาของเฮานี่ ก็คือมันจำอยู่ผิวเผิน จำแบบบ่ตั้งใจ บอกของความคิดของจิตใจของเฮาเด้ มันจำโดยแบบผิวเผิน จำแบบที่นะ บ่ตั้งใจ คราวเดียวมันก็ปล่อยถิ่ม ความคิดที่แรกนั่นว่า ปกติเฮาสิเป็นจั่งซี้ เห็นแล้วบ่ตอนนี้ ไผเห็นสิฮู้จักวิธีการปฏิบัติ เฮ็ดมา 10 ปี 20 ปี มันสิจำแค่น้อยเดียวนะ เฮาไปบอกสอนจิตใจแบบที่ว่าไปเอานี่ไปตั้งไว้หั่นไว้นี่นะ คือใช้ร่างกายแบบเครื่องเฮ็ดง่ายๆ นี่บ่ได้เด้ ความคิดบ่มีตัวตนนะ จิตใจบ่มีตัวตน ต้องอาศัยการฝึกหัด ชี้นำประคองมันไปสู่ที่เฮาต้องการ อาศัยการจดจำ สำทับจิตใจเจ้าของเทื่อหนึ่งนะ จำความรู้สึกที่มันเข้ามันออกไว้ให้มั่น เห็นแล้วมาก็ตั้งใจไว้สิกำหนดตัวนี้ ความเห็นตัวนี้นะ ไว้ให้มันต่อเนื่องให้ได้มากที่สุดนะ ทีแรกใส่ก็ว่าให้ได้มากที่สุดนะ บาดนี้มันพยายามเฮ็ดแนวนี้ ความคิดตัวนี้เรื่อยๆ ปานมื้อหนึ่ง มื้อสอง มื้อสามไปนั่น บาดมันก็สิแน่นเข้า แน่นเข้า แน่นเข้า บาดมันก็สิมั่นอยู่ในอาการที่ลมมันเข้า ลมมันออกนะ นี่เมื่อมันเป็นแนวนี้ บ่ต้องถามว่ามันเป็นอิหยัง เห็นเองบาด ปัจจัตตัง เวทิตโพ วิญญูหีติ เพิ่นว่า ผู้รู้พึงรู้ได้เฉพาะตนนะ ไปบอกให้ผู้อื่นฮู้ ผู้อื่นก็บ่ฮู้จักนำนะ ผู้ฮู้ ฮู้เฉพาะตน เพิ่นว่า นี่ การเบิ่งเบื้องต้นนะ เบื้องต้นนะ สังเกตเบิ่งโลดเจ้าของนั่นนะ เป็นแนวนี้ล่ะ อาตมาว่านี่ล่ะ เป็นหม่องนี่ล่ะ เป็นหม่องที่มันจำ มันก็ลืมคราวเดียวนะ มันบ่หนักแน่นในความจำที่จำทีแรกว่า แต่ว่าต้องจำให้มันมั่น เบิ่งซะก่อน อย่าฟ้าวไปกำหนดแบบเข้าแก๊บเก่านะ ส่ำเฮ็ด สักแต่ว่าเฮ็ดนั่นนะ มันก็บ่ได้เกิดความได้มั่นคงในความจดจำอาการนั่นนะ เฮาเคยมานั่ง ว่าเพิ่นเคยนั่งอยู่ดอกเฮา แล้วมาฮอดก็นั่งลงก็หลับตา ก็พุทโธพุทโธไปเลยนะ มันบ่สร้างความจดจำที่มันมั่นคงแข็งแรง มันก็เลยบ่จำ บ่มั่นคง มันก็คราวเดียวมันก็เผลอปุ๊บไปสู่ฮูเก่า คองเก่าเจ้าของที่เคยฟุ้งซ่าน คันคนเคยหลับก็หลับไปสู่คองเก่า พุทโธอยู่คราวเดียว แม่นอยู่บ่ พ่อมันมี นั่นละ เบิ่งหม่องนี้ละ เคล็ดมันอยู่หม่องนี้ เคล็ดหม่องจิตทีแรก ตอนเริ่มนั่งนั่น พยายามสร้างความจดจำอาการ เฮาสิกำหนดอาการใดก็แล้วแต่เฮานะ อาการพุทโธนะ ก็ได้ แล้วแต่ ได้เบิด มันมี 40 กองพุ้น แต่มาเว้าหม่องนี้ คือหม่องอาการที่เห็นลมเข้าลมออกนะ มันกระเพื่อม ตัวนี้เห็นมันสิใหญ่กว่า วงใหญ่กว่า แล้วก็บ่กดดันนะ จำได้ง่าย ตัวนี้ มันเห็นร่างกายมันขยายเพิ่มขึ้นนะ เคลื่อนขึ้น เคลื่อนลง ตอนที่แรกก็พุทโธอยู่ปานนั้น ลางเทื่อไปมาบัดยามฮูเมื่อคือมันสิหงายอยู่ เออ นั่นล่ะ ก็คือมันลืม เขาเอิ้นว่ามันเผลอสติ สติเฮามันน้อย แล้วแต่สิเอิ้น คือมันความหมายคือว่าสติมันเบิดนั่นแหละ มันค่อยเบิดไป มันมีหลายเฉพาะทีแรก เข้าใจบ่ มันหลายเฉพาะทีแรก นั่งทำท่าม่วนกราบพระ มับๆๆ แล้วก็นั่ง โอ้ นั่งภาวนา อกผายไหล่ผึ่ง นั่นล่ะ มันมีเฉพาะทีแรก นั่น บาดมันก็ค่อยละลายหายไป หายไป นั่งมานาก็อันเก่านี่ละนะ เป็นแนวนี้ เพราะว่าเฮาจำบ่มั่น จำอาการของกรรมฐานที่เฮาตั้งใจจะกำหนดเนี่ยมันบ่มั่น คันใช้คำว่าก็คือจิตใจมันอ่อนแอแฮง สติอ่อนแอแฮงนะ ทุกคนเป็นแนวนี้นะ เป็นแนวนี้ คันปฏิบัติผ่านไปแล้วสิเห็น โอ้ มันก็บ่ได้ยาก เพียงแต่ว่าจิตใจมันบ่มั่นนะ เห็นบ่ เขาว่าสมาธิคือความตั้งใจมั่น เข้าใจบ่ ความตั้งใจมั่น สิเฮ็ดหยังก็มั่นอยู่ในสิ่งนั้นนะ มั่น หัดตั้งใจมั่น ตั้งใจมั่นจากการเฮ็ดสิ่งต่างๆ นะ คันคือ คันเว้าของการปฏิบัติอยู่ในแวดวงของพระเนาะ ของนักบวช มันบ่ได้มาฝึกเอาในขณะที่นั่งสมาธิอย่างเดียวเด้ ฝึกหัดตั้งแต่ทุกอิริยาบถที่ใช้ชีวิตอยู่นะ การตัดสินใจต่างๆ การสิไปไสมาไสนี่ ให้ตัดสินใจให้มั่น ให้ไว ให้เฉียบขาด ฝึกจิตเจ้าของนั่น มันสิมีผลเวลามันนั่งสมาธินะ เวลามันนั่งสมาธิกำหนดสตินี่ ความคิดโลเลต่างๆ ที่มันเกิดขึ้น มันสิตัดออกไปได้ไวนะ ความฟุ้งซ่านเกิดขึ้นมา เห็นแล้วก็ตัดปุ๊บออกไปเลย บ่ได้โลเล บ่ได้มาคิด โอ้ จั่งซั้นจั่งซี้อยู่ เป็น 40 40 50 นาที จั่งค่อยคิดได้ว่า โอ้ เฮาควรที่จะตัดออกไปซี้นะ นะ คือการฝึกจากภายนอกเข้าสู่ภายในนะ การเริ่มปฏิบัตินั่น จะว่าเพิ่นมีการถือธุดงค์ 13 เข้ามาซ่อยในส่วนนี้ หัดฝึกตัดสินใจ ให้มันไวเฉียบขาด และก็มั่นคง คันว่าสิไปก็ให้ไป คันว่าสิอยู่ก็อยู่นะ คือบ่ให้มีความคิดกลับหน้ากลับหลัง บ่ได้สร้างนิสัยแนวนั้นนะ มันก็เฮ็ดให้มันมีผลต่อการปฏิบัตินะ ตัวนี้เว้ามาจั่งว่าเฮาสิบ่เข้าใจดอก คันเฮาบ่ได้ปฏิบัติแบบคือพระนะ บ่ได้เฮ็ดแบบคือพระนะ เว้าแบบโยมในส่วนนี้นะ เสียงหมา นี่ละ เว้าหมายถึงว่าพื้นฐานของการฝึกหัดปฏิบัตินั่น ลองไปเฮ็ดเบิ่ง สังเกตเบิ่ง อยู่หม่องนี้ละ เฮาบ่ทันเห็นซื่อๆ นะ เป็นทางเข้าประตูที่หนึ่งอย่างหนึ่งก็ได้นะ ของวิธีการปฏิบัติในรูปแบบแบบนี้นะ เห็นความเห็นเจ้าของ ความคิดเจ้าของ ความจำเจ้าของนั่นนะ จำให้มันมั่น อย่าให้มันเผลอไวหลายนะ อย่าให้มันเผลอไปคิดแนวใหม่ คันเผลอไปคิดแนวใหม่ก็ฮู้จักทัน ก็จับมาจำอยู่หม่องเก่าที่เคยจำไว้ จดจำไว้ให้มันมั่นนะ นี่ละ อาตมาเว้าส่ำนี่ละ อ้าว พอมื้อนี้